আসসালামু আলাইকুম, good morning everyone. কিতা খবর, হকল ভালা আছইন নি? আর এখন আলিশা জিবরানরে স্কুলো দিয়া আমি মাত্র ঘরো আইছি। এখন বাজে 10টা, তারা এখনো ঘুমাইরা বাপ ফুড়ি। উঠো। কয়টা বাজে? 10টা বাজি আর আবো ঘুম কি? ডাইনি, চোখ খুলো, একটা দেখাই। একটা দেখাই। কোন দিন একটু ইচ্ছা হবে না, নেই, নেই। Good morning. Good morning. ইয়া, ইয়া। বুড়া বেটি নিয়ে গো। Morning. Good morning. আরাবিয়া ফার্স্ট টাইম আব্বু আম্মু ম্যারেজ অ্যানিভার্সারি দেখি। First time. আরাবিয়ার আমরা গিফট পাইছি। This year's Arabia special gift. Yay! First time, first time. First time happy marriage day, mummy. পাইলাইছে, anniversary first time পাইলাইছে। ফার্স্ট টাইম পাইলাইছে। কুটিনা রে, উম্মতি, উম্মতি তাম খালি জানে কয়। কুটি তাই না? কুটি, কুটি, কুটি না, আম্মু। বসি নাই নি তুমি। Look, mummy mehndi. Look. Wow. Wow. কয়দিন বাদে তানরেও মাখাইয়া দেওয়া লাগবো, আলিশারেও মাখাইয়া দেওয়া লাগছে। ও, কুটি মুটি এত দিলেই তো মাসলাম ওরা। দেখি, দেখি তোমার হ্যান্ড। লুক, কার আঙ্গুল পাইছে? হ্যাঁ, আনাবিয়া? আমার আঙ্গুল পাইছে। আব্বু আঙ্গুল পাইছে। আনাবিয়ার কাপড় বার করছি আর আমার কাপড় আমি আজকে একটা পিন্দিমু। আর ইনো অইলো গিয়া আলিশার ড্রেস। আলিশা একটা পিন্দিবা। আনাবিয়া আলিশার এখন আমি রেডি করমু আর জিবরান রেডি। রেডি অই যাই আমরা, ওকে? ওকে। আলিশা। এটা অইছে কি আলিশা আব্বুর লাগি? আলিশা আব্বুর লাগি একটা টি-শার্ট। তাইন অখন ওগু পিন্দিবা, একটা পিন্দিমু। আমি একটু দেখাই কিলা একটা। লুক লাইক সারা বডিত। দেখি ওরা না। ও পর্যন্ত। তো আমি এখন একটা পিন্দিলিমু। ইয়েস, আব্বু দেখিলিবা, লুকাইয়া, লুকাইয়া। আব্বু দেখিলিবা। দেখি, দেখি। আলিশা আব্বু। Look, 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 he wants it. O, T-shirt. আমার ফেভারিট ব্র্যান্ড। তোমার চয়েস লাগছে নি? ঠিক আছে। ওয়াও। আলিশা, কি রিয়েলি সুন্দর লাগে। নাইস লাগে। আনাবিয়া, কিতা অইছে? আনাবিয়া। হ্যাপি? কিতা অইছে? Let's play. Know that you are coming. Hello? Hi. Yes, I'm ready. Why you pick me there, Mama? Oh, thank you, thank you. আমার anniversary special gift, যেটা না আনলে ঘরো ঢুকবা দিতাম না। ফুল এভরি ইয়ার আমার আলিশা আব্বুর তরফ থাকি আমার কাছে সবচাইতে, সবচাইতে দামি এবং স্পেশাল অইছে গিয়া। Thank you. খুশি নি ফুল? খুশি তো হতাম নি, মানে আমি এই ফুল, আমি ফুল সবচাইতে বেশি ভালো পাই। আমরা হুরুতা মুরুতা লইয়া পাগলা। অনেক বেশি খুশি, thank you. তো ফুলগুন কাটিয়া জারর ভিতরে এখন আমি থই দিমু। আমি একবারে ফুলর মাঝে আড়াআড়ি করি কাটি লইরাম, আর একটা একটা করি কাটার সময় নাই। লুক কিলা কাটিছি, সবটি আড়াআড়ি অই গেল। এখন আমি রাবার করিলাম। একবারে সিম্পল প্রসেস, বুঝছইন নি? এটা হইছে গিয়া শর্টকাট। বিজি। আলা না বিয়া আলেক। ফ্লাওয়ার খাইতায় নি, ফ্লাওয়ার? ফ্লাওয়ার খাইতায় নি? আরে বিয়া। রাবি আমরার স্পেশাল গিফট, হ্যাঁ, এই this ইয়ার। এই বছর ফার্স্ট টাইম আনাবি আমরার লাগি অ্যানিভার্সারি করে। সো, এখন আমি এখন লিকুইড দিছো নি? ও, লিকুইড রইছে। লিকুইড বেশি এক্সাইটেড হয়ে গেছি ফুল পাইয়া খুশিয়ে। তো এখন পানির মাঝে, ঠান্ডা পানির মাঝে আমি লিকুইড ছাড়লাম। ওকে, লিকুইড ছাড়ি দিছি। লিকুইড ছাড়িয়া ফুলের মাঝে ফুল ছাড়ি দিব। ফুল রাখি দিব বাজার মাঝে। আমার সবচাইতে ফেভারিট কালার হইছে গিয়া লাল, আর ইদানিং ইয়েলো কালার আমার বেশি ভালা লাগে। তো আলিশার আব্বু সবসময় আমারে, প্রতি বছর কিন্তু আমার ভালা লাগার জিনিসের লগে ম্যাচিং হয়ে যায়, মানে মনের লগে মিল হয়ে যায়। তো এখন ফুল রেডি। তো ইয়া। কিতা বুঝরা আপনারা, হুরুতাইন লইয়া ইতা জিনিসগুলা ইজি নি? না, বাট আমরা খুশি, এগুলা না থাকলেও অনেক বেশি মানে মিস করলাম অনেক খুশিগুলা, অনেক সুন্দর একটা মুহূর্ত বাচ্চাইন্তরে লইয়া। আমার happy anniversary, 8th anniversary cake আছে। আলিশার আব্বু সম্পূর্ণ সব জিনিসগুলা অর্ডার দিছইন, কেকর বিষয় সবতা তাইন গিয়া। তো তানর চয়েসে অনেক সুন্দর হইছে। আপনারা কিতা কইন, সুন্দর হইছে না নি কেকটা? আমি অনেক বেশি খুশি। আসলে আমি অনেক জিনিসগুলা মানে না চাইতেও পাইলাই। এই জিনিসটা আমার কাছে অনেক বেশি ভালা লাগে যে আমার অনেক কিছু চিন্তা করা লাগে না, সবতা আলিশার আব্বু ম্যানেজ করিলাইন। Happy birthday to versary. Happy birthday to versary. Happy birthday to versary. আর কয়দিন পরে আনাবিয়াও আমরার লগে যোগ হইবা। ও। আব্বে দিয়ার, আব্বে দিয়ার, আব্বে দিয়ার, আব্বে সেট করে দিয়ার, ওয়েট কর। Let me sit into the chair. আব্বে, now I give you this chair. I give you this chair. Yeah, go down, you go down. You go down. আমি ডরাইরাম খালি জিবরানে কোন সময় আক্রমণ করে কেকর উপরে। মানে তার যে অবস্থা। আলিশা। আর আপনারার লগে যে আমি ব্লগ দেই, আপনারা সবে কইন আমরা হ্যাপি ফ্যামিলি। আলহামদুলিল্লাহ, আমরা হ্যাপি ফ্যামিলি। এই বছরর মানে এই যে 8 বছর পরে মানে ভিতরে আমরা আটজন গিফট আনাবিয়া হিসাবে আল্লায় যে দিছইন, তানর গেছে কোটি কোটি শুক্রিয়া। প্রত্যেকটা হুরুতাইন আমরার কইলজার টুকরা, চউখর মণি আসলে। তো মানুষর লাইফ প্রতিনিয়ত পরিবর্তন হয়ে যায়, আমরার লাইফও একটু একটু করে পরিবর্তন হয়ে গেছে। আগে যেরকম আছিল এরকম আর নাই, এখন আরও যত দিন যায় সুখ কমে না, কিন্তু সুখ বাড়ে। তো সুখটারে তুকাইয়া নিতে হয়। হয়তো বা অনেকে কইবা আমরা তিনটা বেবি লইয়া ইতা কররাম, একটা ঝামেলা বা অনেক জিনিস আছে, ইয়েস আছে, বাট নিজরে এই সময়টা আমরা উপভোগ করি, একটা মানে বোর্ড ফিল করি না যে আমার হুরুতা ওটা করে, ওটা করে, তারা করবো, it's okay. আমরা সবাইও এক সময় এরকম করছি। হুরুতাইন্তর এই সময়টা মানে আমরা যে তারারে লইয়া একটা কররাম, তারা দেখরা যে আমরা মানে তারার মা বাপর মাঝে যে আন্ডারস্ট্যান্ডিংটা, যে আমরা একজন আর একজনরে সম্মান করি, আমরা যদি একজন আর একজনর লগে বালা মুখে খুশি বাসি করি থাকি, তারা ও জিনিসটা শিখবো। তো আমরা যে জাস্ট বাচ্চাইন জন্ম দিছি আর কোনো কিচ্ছু নাই, এটা থিঙ্ক করলে অনেক বেশি খারাপ হয় সংসারও। জাস্ট আমরা মনে করি যে তিনটা বাচ্চা হয়ে গেছে, এখন আমরার অনেক বড় দায়িত্ব। এক একটা বাচ্চা মানুষ করা অনেক বেশি কঠিন। সো দায়িত্ব পালন করতে হইব সঠিকভাবে। নিজর মানে খামখেয়ালি বা ইমোশন দিয়া কোনো কিছু করতা পারতা না, ব্রেইন ইউজ করতে হইব। মনে যেটা কয় একটা করলে মানে করা যায় না। আর সুখ প্রতিনিয়ত খুঁজিয়া নিতে হয়, সুখরে তো দেখা যায় না, বাট প্রতিটা সিচুয়েশন এনজয় করিয়া সামনে দি আগুয়াইয়া যাওয়ার নামটা হইছে গিয়া লাইফ। তো আমি এগুলা কওয়ার কারণ হইছে গিয়া যে অনেকে যে coin happy family, তো আমি চাই আমরা সবাই ওরকম হ্যাপি থাকতাম। It's okay, লাইফও সব সময় খারাপ সময় থাকে না, প্রত্যেকটা জিনিসর শেষ আছে। যেমন রাইতর পরে দিন অবশ্যই হয়, তো কষ্ট সময়টা বেশি সময় থাকতো না। এই যে আমরার সময়টা সব সময় থাকতো না, তো পরিবর্তনশীল জীবনর প্রত্যেকটা মুহূর্ত উপভোগ করা আমি মনে করি মানে অনেক বেশি বালা, বা নিজে অনেক জিনিস শিখতায় যে ই সময়টা যে আমরা যে কররাম তা না, যে সব জিনিস জানি তাও না, অনেক জিনিস করিয়া করিয়া শিখিয়া আগুয়াইয়া যাইরাম। তো আমি আমার বড়রার উদ্দেশ্যে কইরাম, যারা আমার বড় শ্রদ্ধেয়, যারা দেখরা সংসার লাইফ, আপনারা কিলা আছইন, হ্যাপি আছইন বা অনেক জিনিস আছইন, আমার থাকিও বেশি জানইন। আমি আপনারারে কিছু কইরাম না, আমি নেক্সট জেনারেশন যারা অনেক জিনিস জানে না, তারার উদ্দেশ্যে আমি মেসেজ দেওয়ার চেষ্টা করি। আমার ভ্লগও আপনারা যে হাসি খুশি বা যে কোনো জিনিস আমি ট্রাই করি যে জিনিসটা, মানে আমরা অনেকে মনে করি না নি যে বিদেশর লাইফ অনেক মনে হয় হাসি খুশি, ঠিক আছে, হাসি খুশি, অবশ্যই হাসি খুশি, এখানে কোনো কিছুর অভাব নাই, আলহামদুলিল্লাহ, আমরা সব জিনিসগুলা পাইরাম, বাট ইজি না, কিন্তু কঠিন। আর প্রত্যেকটা জিনিস বাস্তবতা, আমরা যে জিনিসগুলা বই বা ফ্যামিলি থাকি অনেক জিনিসগুলা সাধারণত শিক্ষা দেওয়া হয় না। মনে করো, ফ্যামিলি থাকি কি আমি আদব কায়দা এগুলার কথা কইরাম না, জাস্ট ওটা কইরাম যে কাম কাজ অনেক জিনিস আছে না নি, আমি যে আমার ভ্লগও আমি কিতা করাম না করাম দেখাই। আমি আমার নিজরটা কইরাম, যে সময় আমার বিয়ার আগে আমার আম্মায় কিছু কইলে আমি কইতাম পারতাম না, তো আমি ফ্যামিলির দোষ দিরাম না কেন, জাস্ট আমরা করতাম না। বাট এখন যে সময়টা হইছে, এখন তো সবটা উপরে পড়ছে, নিজে কররাম। তো ওটার লাগি আমার ভ্লগও আমি চেষ্টা করি সকলরে পজিটিভ কিছু মেসেজ দিবার লাগি। আপনারা প্লিজ কেউ আমার এই জিনিসগুলা শো অফ বা খারাপ দৃষ্টিতে দেখবা না। এটা জাস্ট একটা, মানে আমার গেছে একটা সুযোগ আছে যে একজন মানুষরে একটা বালা মেসেজ দেই, নিজে কিলা হ্যাপি থাকতাম বা মানুষ কিলা মানে নিজরে কঠিন পরিস্থিতিত আগুয়াইয়া লইয়া যাইতা। তো আমারে অনেক অনেক আমার ছোটো ছোটো বইনাইন ভাইয়াইন্তে যে মেসেজ দেইন, আমার অনেক বেশি বালা লাগে যে অনেক জিনিসগুলা শিখইন বা আমার ভ্লগ দেখতে বালা লাগে বা আমার ভ্লগর লাগি বার চাইন। তো আমারও দায়িত্ব হই গেছে যে আমি আমার family, YouTube family, আপনারা সবাই সকলরে লইয়া হাসি খুশি থাকতাম। তো আপনারা সকলর উদ্দেশ্যেও কইমু, আমার ছোটো ছোটো ভাই বইনাইন্তর উদ্দেশ্যে যারা সংসার লাইফও মানে নিউ বা অনেক জিনিসগুলা আমরার গেছ তনে ফলো করইন, মানে করো যে ঠিক আছে, আমিও অনেকরে ফলো করি যে তারা কিলা হ্যাপি থাকইন, আমরাও ওলা হ্যাপি থাকতাম। যে কোনো সিচুয়েশনও নিজরে মানাইয়া নেওয়ার লাগি বা এনিথিং, ইয়েস, আমি পারমু, ওটা যদি মনর মাঝে থাকে যে দূরও একটা কোনো ব্যাপার নায়, আমি সবটা করতে পারি। তো সব কিছু ইজি হই যায়, সংসার বা এনিথিং। তো আপনারার লগে আমার বালা লাগা, খারাপ লাগা, অনুভূতি সবটা যে শেয়ার করি, ওটা যে করার যে সুযোগ আমি ও ভ্লগর মাধ্যমে পাইছি। আপনারা অনেক আছইন যারা জাস্ট ভ্লগর মাধ্যমে আমরা একজন আরোজনর লগে পরিচয় হইছে বা আমার ফ্যামিলি আপনারা দেখরা। তো আপনারা যে দোয়া করইন সব সময়, একটা হইছে কি অনেক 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 বেশি লাকি ফিল করি, নিজরে মনে করি যে না, অনেক বেশি সৌভাগ্যবতী। আর ও যে আমার হ্যাপি ফ্যামিলি লইয়া আমি অনেক হ্যাপি আছি, আপনারা সকলরে লইয়া, আলহামদুলিল্লাহ। সো সবাই দোয়া করবা, যদি কোনো কিছুত মনে করইন ভুল হইছে, আপনারা নিজর বলিয়া ক্ষমা সুন্দর দৃষ্টিতে দেখবা এন্ড আমারে ওলা সাপোর্ট দিয়া আগে দিয়া আগুয়াইয়া লইয়া যাইবার লাগি। So like comment করিয়া জানাইবা কিলা লাগছে। কথা হইব আপনারার লগে আবারও নেক্সট ভ্লগও, তত সময় পর্যন্ত আল্লাহ হাফিজ।